마인딩 여러분! 둘 셋! 베스트 보이즈! 환영하고 워먼시 더보이즈! 더보이즈가 드디어 일곱 번째 미니앨범 비어웨어로 돌아왔습니다! 타이틀곡 위스퍼는 더보이즈 특유의 에너제틱한 무드를 느낄 수 있는 곡으로 짜릿하게 들려오는 속삭임에 마음을 뺏기는 순간을 표현할 가사가 인상적인 곡입니다. 네, 타이틀곡뿐만 아니라 멤버들의 작사를 참여한 팬송까지 다양한 수록곡도 함께 즐겨주셨으면 좋겠습니다! 다음 영상에서 만나요! 안녕!